波姑，表你条臭。系。永姑系船话。哎呀，鸭斩斩，乃挂斩豆贵鸭，乜嘢风？吹石有于大明星、大导演，你条捻样冚家铲恶嚟石叻性租涉博富劳，叫鸡揾老举啊！喂林细妹，快捻啲出嚟啊！石公子由香港追到落嚟石叻揾你啊！我 Tony， 你隻死佬舍得嚟见我呢咩？旧拜老娘喺香港。猫喺石塘咀做琵琶仔，拉过你大佬石婆婆拍拖，点捻知拍拍下佢看破红尘，出家做咗神父，跟住拉你二老石中山行埋，点捻知你老母 Johanna you 话老娘啲做老举嘅战火，唔做得入你石家大门，老屈你二老石中山去取只一波黄凤莲过门。拉客你老母 Johanna you 已经钉盖拉柴转行去卖咸鸭蛋啦，呢镬你隻衰公系咪你拉我返唐山买鸡呀井水啫，唔好意思呀，老子已经有女朋友嫁啦，佢咪就系中华民国十六年跟整舞体育会落过礼石力表现吹啲达嗰条休学囚嘅入室女徒弟让礼真咯，佢拉下系下环庄士敦道门牌十六号二楼清平艺术学院学崔迪达，嗰树有个电影部开出粤语有声片叫做校女寻亲记，俾佢砌啱正做女主角，仲会喺影画戏树唱支曲仔盖直曲添，出年暑假应该系石力上画家啦。刁那妈，唔系你啦老娘赎身，咁你落嚟石力搞乜撚嘢呀？老子搞过间华艺影片公司，出撚过三出要好不叫做病盲片，洞房相思案、赴海、婚后的问题，已经洗撚乾晒啲资金，好彩都吸引到啲新嘅老衬嚟投资。中华民国24年8月9号礼拜五，老子搭意大利邮轮干德华地号落嚟星洲，同小波丁力门牌175号东亚影片公司合作，即系大波尔马路中华戏院嗰班老板，佢哋打本俾老子开出粤语声片，叫做生力军。生力军系石友于第一摆喺银幕嘅开声作品，以牧场做背景，同时显出人生处于恶劣环境之下，由奋斗而获得生存。至于国家方面，喺咁捻危亡嘅时候，非要有一支民众组成嘅生力军嚟祖国民政府嘅后盾，实在唔容易击退老白头，挽救国家嘅存亡。石友于饰演嘅少年高志强系一斗智勇相全嘅牧场工人。牧场主人个女刘丽莲早已经冷爆呢个靓仔，多次发姣发等嚟沟佢，都搞唔捻点。而细祖金万情亦钟情于刘丽莲，呢条捻样扑街仔啲衰嘢个个都知，做嘢埋没良心，唔捻讲道理，成日对牧场主人讲靓仔坏话，卒之搞到靓仔被人炒鱿，靓仔失业之后，佢老母又病撚死埋，终于被包租婆攀扯，逼不得已带埋两个细佬流落街头，猫街乞食，苦过啲啲。后彩由林妹妹饰演嘅邻居邓玉珍，合骨又长，科啲银嚟接济，逼不得已咁送两个细佬入孤儿院猫，嫁机投身入生力军为国效力，喺战壕处救咗军长。军长见佢咁能忠勇，升佢做连长，几经转战沙场，奋勇杀敌，
搞到渣男跛咗只左脚，最后胜利拉埋邓玉珍同两个细路一齐唱《海船之歌》，睇住中华民国国旗随风飘扬嚟散场。